މަސް. އޭ އަހަރުމެން އަސްލު ހާދަ ގަމާރޭ ތި. ބޮލު މެދަށް ޖަހާ. ޝިޓް. މީ ހަތްތިރީގެ އިނގޭތަ ޗެލެންޖް އިނގޭ؟ ރެޑީތަ ޗެލެންޖަށް؟ ދެން މި އަތުގަ ހިފާލަބަ. މިކޮޅުން ޓޭޕް އަޅާލާނަން އިނގޭ. މިކޮޅުން ކޮށްލާނަން ސުވާލުތަކެއް. ސުވާލުގެ ޖަވާބު އިނގެންޏާމު ބެލް ޖަހާލަންވީ. ޖަވާބު ނުބައިވެއްޖެއްޔާމު ޖެހިގެން މީހާއަށް ޖެހޭނެ ބިހެއް އިނގޭ. ރަނގަޅުވެއްޖެއްޔާމު you get to egg him. އޯކޭ؟ ރެޑީ؟ ފުރަތަމަ ސުވާލު. ދަނބުކުލަ ހުންނަނީ ކޮން ކުލައެއްގަ؟ ދަނބުކުލައެއް. I am so confused. ކޮން ކުލައެއްގަ ހުންނަނީ؟ What do you mean? ދަނބުކުލައަކީ ބްރައުން. ދަނބުކުލަ. ރަނގަޅު. ކެއްކި ބިހެއް. ޝިޓް. ގޮތަކަށް. ބޮލު މެދަށް ޖަހާ. ފަކާ މި ބަސް ދިވެހި ބަހުގަ ބޭނުން ކުރަނީ ކިހިނެއް؟ ބޭޑް ވޯޑެއް. އިނގި ފަކާ ނުވެ އެކާ ގޮތަކަށް. ނުބައި. ފަކާއީ ދިވެހި ބަހުގަ އިންނަ ބަހެއް ނޫން. ނޯ، އިނގި ފަކާ. އިނގި ފައެއް ނުވޭ. އިނދެ ފަކާ. ނުބައި. ބައި. ދެމީހުން ބޮލަށް ޖަހަންވީ. ކެއްކި ބިހެއް. ފުރަތަމަ ނެގި ބިސް ޖަހަން ޖެހޭނެ. ހަތްތަރި އެއީ ކިހާ ވަރެއް؟ 70. ސެވަން ތަރި. އެއީ ސިކްސް ސްޓާސް. މިކޮޅުން ފުރަތަމަ ޖެހުނީ. ސެވަން. ސެވަން ސްޓާސް. 70. ހަތްތަރި. ހަތްތަރި އެ ބުނާ. Why? Thanks for taking the, oh, it's a boiled egg. ތާނަ ލިޔާ އަކުރު ތަރުތީބުން ކިޔާލަބަ. އޮޅިއްޖެ ކިރިޔާ. އާ، ށަވިޔަނި، ނޫނު، ރާ، ބާ، ޅަވިޔަނި، ތާ، ބާ، ދި. ވާވު، މީމު، ކާފު، ދާލު. އޭ؟ އޭ، ނޭނގެ އޮޅިއްޖެ. ދެން ކިޔަން. އާ، ށަވިޔަނި، ނޫނު، ރާ، ބާ، ޅަވިޔަނި، ކާފު، އަލިފު، ވާވު، މީމު، ފާފު، ދާލު، ތާ، ހަނދާން ނެތިއްޖެ. ނުބައިތަ؟ ނުބައި، ނުބައި، ނުބަޔޯ. ނުބަޔޯ، އޭ. Wait, you mean ހާ ށަވިޔަނި؟ ހާ ށަވިޔަނި، ނޫނު، ރާ، ބާ، ޅަވިޔަނި، ކާފު، އަލިފު، ޓުޓުޑު. ނުބައިތަ؟ Wait, no, ރަނގަޅު. ވާވު، މީމު، ފާފު، ދާލު، ތާ، ލާމު، ކާފު، ޏަވިޔަނި، ޓުޑުޑު. ސީނު، ޑަވިޔަނި، ޒަވިޔަނި، ޓަވިޔަނި، ޔާ، ޕަވިޔަނި، ޖަވިޔަނި، ޗަވިޔަނި. ކެއްކި ބިހެއް ކަންނޭ. އެބުނީ ތެދެއް. ދިވެއްސަށް. އިސްޓާކީނުތަ، ސްޓާކީނުތަ؟ ކޮބާ ރަނގަޅު ގޮތަކީ؟ އިސްޓާކީނު. ރަނގަޅު. އިސްޓާކީނު. ރަނގަޅު. ސްޓާކީނު. ނުބައި. އިސްޓާކީނު. ގޮތެއް ރަނގަޅީ. Black dude. You. އޯކޭ. އިސްޓާ. އަ؟ ކޯޗެއް މުޅި ސުވާލު. އިސްޓާ ކިޔުނުތަ، ސްޓާ ކިޔުނުތަ ރަނގަޅީ؟ ކޮން ގޮތެއް؟ ސްޓާ ކިޔުނު. ސްޓާ ކިޔުނު. ކެއްކި ވިހަ. Oh, come on. އޭ، މަޑުކޮށްބަ. ގަންޖު ފަރާސް ދިވެހި ބަހުގަ ބޭނުން ކުރަނީ ކޯޗަކަށް؟ އޭ، މާކަށް ނޭނގެ. ގަންޖު ފަރާހޭ ތަ، ގަންޖު ފަރާސް. މުންޑޭ. ނުބަ. ރަގަމް. އެނގޭތަ؟ އިނގެންޏާ ބުނެބަ. ފައި. ހެދުމަކަށް. އެ ބޯއްޗެއް. އެ ކިބިސް. Oh my God. I expected that to be boiled. ޖެކް ފްރުޓަށް ދިވެހިން ކިޔާ އުޅެނީ ކޮން ނަމެއް؟ ރަނގަޅު. ސައްކެޔޮ. ސައްކެޔޮ. ސައްކޭދާ. ނިއްކުރި ދޯ ޖާ. މޫނު ހިއްލާލަ. ރަނގަޅު. މިހާރު ދެން ތި އަންނަ ރުޅި.